Hi everyone, Namaste. I am Dr. Mameshwara from Neeru Manam YouTube ఛానల్. ఈ మధ్య నేను మీకు వీడియోలు ఇవ్వడం మొదలుపెట్టాను మళ్ళీ. అందులో క్వాలిటీ డ్రింకింగ్ వాటర్ స్టాండర్డ్స్ గురించి ఇంతకుముందు కూడా ఇచ్చున్నాను, మళ్ళీ ఇవ్వడం జరిగింది. ఇప్పుడు ముఖ్యంగా మనం ఆల్రెడీ జనరల్ పారామీటర్స్ గురించి డిస్కస్ చేసాం, టాక్సిక్ ఎలిమెంట్స్ గురించి డిస్కస్ చేసాం, అలాగే పెస్టిసైడ్స్ గురించి కూడా డిస్కస్ చేసాం. ఫైనల్గా ఇంకొక చిన్న పార్ట్ మిగిలిపోయింది. అది ఏంటంటే రేడియో యాక్టివ్ ఎలిమెంట్స్ ఎలా ఉండొచ్చు డ్రింకింగ్ వాటర్లో, బ్యాక్టీరియా ఎలా ఉంటుంది, ఎలాంటి స్పెసిఫికేషన్స్ ఉన్నాయి బ్యాక్టీరియాకి, అలాగే వైరస్కి ఎలాంటి వైరస్లు ఉండొచ్చు ఉండకూడదు ఏంటి అన్నది కూడా ఇప్పుడు చూద్దాం. ఒకసారి వాటికి వెళ్ళే ముందుగా బ్రీఫ్గా మళ్ళీ ఒకసారి మీరు టాక్సిక్ ఎలిమెంట్స్ ఈ టేబుల్స్ ఒకసారి చూడండి. అంటే మిస్ అయిన వాళ్ళు కూడా ఉంటారు కదా అని మళ్ళీ ఈ టేబుల్ నేను మీకు ఇవ్వడం జరిగింది. ఇప్పుడు నెక్స్ట్ ఇవి అందులోనే జనరల్ పారామీటర్స్లోనే మిగిలిన ఎలిమెంట్స్ ఇవి. ఇది టోటల్గా ఈవెన్ ఇందులో పెస్టిసైడ్స్, రేడియో యాక్టివ్ ఎలిమెంట్స్, బ్యాక్టీరియా, వైరస్ మొత్తం ఇవ్వడం జరిగింది ఈ టేబుల్లో. ఇది సెకండ్ టేబుల్. ఇది యాక్చువల్గా ఫస్ట్ ఒక టేబుల్ ఇచ్చాను, ఇది రెండో టేబుల్ కింద మీరు చూడవచ్చు. టాక్సిక్ సబ్స్టాన్సెస్, ఇది పెస్టిసైడ్స్, ఇది కూడా మనం ఆల్రెడీ డీల్ చేసి ఉన్నాం. ఇప్పుడు ఇది మన ప్రజెంట్ టాపిక్. ఇది రేడియో యాక్టివ్ ఎలిమెంట్స్. రేడియో యాక్టివ్ని యాక్చువల్గా BQ/లీటర్లో చూస్తారు. ఆల్ఫా ఎమిటర్స్ మ్యాక్సిమం 0.1 BQ/లీటర్ ఉండొచ్చు. ఆల్ఫా ఎమిటర్స్ అనేవి మ్యాక్సిమం 0.1 BQ/లీటర్. బీటా ఎమిటర్స్ మ్యాక్సిమం 1.0 BQ/లీటర్ మాత్రమే ఉండొచ్చు అని మన బ్యూరో ఆఫ్ ఇండియన్ స్టాండర్డ్స్ వారు మనకి ఇవ్వడం జరిగింది. తర్వాత బ్యాక్టీరియాకు వచ్చేసరికి ఏమేమి బ్యాక్టీరియా ఉంటుంది మన డ్రింకింగ్ వాటర్లో అంటే ఈకోలి ఆర్ థర్మోటారెంట్ కోలిఫామ్ బ్యాక్టీరియా ఉంటుంది మన డ్రింకింగ్ వాటర్లో. అలాగే టోటల్ కోలిఫామ్ బ్యాక్టీరియా బోత్ టైప్స్ షుడ్ నాట్ బి ప్రజెంట్ ఇన్ అవర్ డ్రింకింగ్ వాటర్. ఈ రెండు కూడా ఉంటాయి ఇవి మన డ్రింకింగ్ వాటర్లో, కానీ ఉండడానికి వీల్లేదు. వీటిని ఎలిమినేట్ చేసి టోటల్గా తీసేసే మనం తాగాల్సి ఉంటుంది. ఎలాంటి మినిమం ఆర్ మ్యాక్సిమం స్టాండర్డ్స్ ఏమి ఇవ్వబడలేదు వీటికి. ఇవి ఉండకూడదు అని మాత్రమే చెప్పడం జరిగింది. కానీ మనం నీటిలో చాలా సందర్భాల్లో ఇవి ఉంటూ ఉంటాయి. వాటిని మనం తీసే పద్ధతులు పాటించి ఎలా తీసేసి తాగాలనేదే ఆలోచించాలి. కానీ ఉంటే కొన్ని సందర్భాల్లో ఉండకపోతే ఓకే. దీనికోసమే మన డ్రింకింగ్ వాటర్ ఎవరైతే సప్లై చేస్తున్నారో రకరకాల పథకాలను అమలు చేస్తున్నారు. అందులో వీటిని రిమూవ్ చేయడానికే, క్లీన్ చేసే మీకు సప్లై చేస్తున్నారు. ఒకవేళ మనం భూగర్భ జలాల్లో కానీ సర్ఫేస్ వాటర్ కానీ తాగేటప్పుడు ఇవి ఉన్నాయా లేవా అని కన్ఫర్మ్ చేసుకొని ఆ సోర్స్లో అప్పుడు మాత్రమే మనం డ్రింకింగ్కి ఉపయోగించాలి. తర్వాత వైరస్ వచ్చినప్పుడు జనరల్లీ ఫౌండ్ వైరస్లు ఏమేంటి? ఎంట్రియో వైరస్, రియో వైరస్ అండ్ ఎడినో వైరస్ అనే ఈ 3 రకాల వైరస్లు మనకి ఎక్కువ కనిపిస్తున్నాయి. ఇవే కాకుండా ఇంకా రకరకాల వైరస్లు కూడా సమయం సందర్భాన్ని బట్టి వాటర్లో యాడ్ అవుతూ ఉంటాయి మనం తాగే నీటిలో. కాబట్టి చాలా కేర్ఫుల్గా వాటిని ఎవరైతే ప్రొటెక్టెడ్ డ్రింకింగ్ వాటర్ ఉన్న చోట వాళ్ళు వీటన్నిటికీ కావాల్సినటువంటి రకరకాల మెజర్స్ తీసుకుని వాటిని క్లీన్ చేసి అవి లేకుండా చూసి మీకు సరఫరా చేస్తున్నారు. ఎక్కడైతే మనంతట మనం డ్రింకింగ్ వాటర్ని వాడుతున్నామో, ఎక్కడైతే మన ఇతర ఎవరు సప్లై లేకుండా మనమే యూజ్ చేసుకుంటున్నామో అలాంటి చోట మాత్రం మీరు ఇవి ఉన్నాయా మన డ్రింకింగ్ వాటర్లో అనేది ఒకసారి పరిశీలించుకొని ఇవి లేవు అని కన్ఫర్మ్ చేసుకొని అప్పుడు మాత్రమే మనం ఆ నీటిని తాగాల్సిన అవసరం ఉంటుంది. ఇవి మనకి టోటల్గా ఆల్మోస్ట్ ఎవ్రీ బ్యూరో ఆఫ్ ఇండియన్ స్టాండర్డ్స్ వారు కవర్ చేసినటువంటి అన్ని రకాల ఎలిమెంట్స్ని, అన్ని రకాల పరిస్థితులని నేను ఇక్కడ నా వీడియోలో ఇచ్చేసాను. ఇవి మళ్ళీ మీకు ఎప్పుడు డౌట్ వచ్చినా కూడా మరొకసారి వెనక్కి వెళ్ళి చూసుకున్నట్టయితే ఈ స్టాండర్డ్స్ అన్నీ మీకు ఉపయోగకరంగా ఉంటాయని నేను అనుకుంటున్నాను. మీరు ఇంతగా నా వీడియోను చూస్తున్నందుకు మీ అందరికీ ధన్యవాదాలు. నమస్తే.